హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు నేను అల్లం పులుసు అనేది ఎలా చేయాలో చూపించబోతున్నాను. ముందుగా అల్లంని వెల్లుల్లిని మిక్సీకి వేసుకోవాలి. చూడండి ఫ్రెండ్స్, అల్లం వెల్లుల్లి పేస్ట్ పక్కన పెట్టుకున్న తర్వాత మళ్ళీ ఒక 3 స్పూన్స్ ధనియాలు, 2 స్పూన్స్ జీలకర్ర, కొంచెం 1/2 టీ స్పూన్ మెంతులు వేసుకొని అవి కూడా మిక్సీ చేసుకొని పక్కన పెట్టుకున్నాను. ఇప్పుడు ఆనియన్, పచ్చిమిర్చి కూడా అలాగే మిక్సీకి వేసుకొని పక్కన పెట్టుకున్నాను ఫ్రెండ్స్. ఇప్పుడు అలాగే కొత్తిమీర, కరివేపాకు కూడా కడుక్కుంటున్నాను. కొంచెం ఒక పెద్ద నిమ్మకాయ సైజు అంత చింతపండును కూడా నానబెట్టుకోవాలి ముందుగానే. చూడండి ఫ్రెండ్స్, ఇప్పుడు ఈ రెసిపీకి కావాల్సినంత ఆయిల్ అనేది వేసుకున్నాను. అల్లం పులుసుకు అనేది ఆయిల్ ఎక్కువగానే పడుతుంది. ఇప్పుడు నేను పొట్టు తీసిన వెల్లుల్లి రెబ్బలను ఒక 10-15 వెల్లుల్లి రెబ్బలు వేసుకొని బాగా ఫ్రై చేసుకుంటున్నాను. అవి ఫ్రై అయిన తర్వాత ఇందులో ముందుగా అల్లం వెల్లుల్లి పేస్ట్ చేసుకొని పెట్టుకున్నాం కదా ఫ్రెండ్స్, అల్లం వెల్లుల్లి పేస్ట్ అనేది వేసుకోవాలి. తర్వాత ధనియాల పేస్ట్ కూడా వేసుకొని ఇవి రెండింటిని బాగా ఫ్రై చేసుకోవాలి. ప్రస్తుతం ఉన్న సిచ్యువేషన్లో అయితే మన బాడీకి టెంపరేచర్ అనేది చాలా ఇంపార్టెంట్ ఫ్రెండ్స్. అందుకని అల్లం తినడం వల్ల బాడీకి వేడి అనేది చేస్తుంది. ఈ అల్లంని ఉత్తిగా తినలేము కాబట్టి అందుకని అల్లంతో చేసే రెసిపీస్ తినడం వల్ల మన బాడీకి టెంపరేచర్ అనేది పెరుగుతుంది. అందుకే ఈరోజు నేను అల్లం పులుసు అనేది ఎలా చేసుకుంటారో చూపించబోతున్నాను. తప్పకుండా మీ ఇంట్లో కూడా ట్రై చేసి చూడండి ఫ్రెండ్స్, చాలా టేస్టీగా వస్తుంది అల్లం పులుసు అనేది. ఇప్పుడు నేను దీంట్లో ఆనియన్, పచ్చిమిర్చి పేస్ట్ కూడా వేసేసుకున్నాను. మన ఆనియన్, పచ్చిమిర్చి పేస్ట్ అనేది కూడా చేసుకోవచ్చు, లేకపోతే ఉత్తిగా అలాగా చిన్న చిన్న పీసెస్గా కట్ చేసుకొనైనా యాడ్ చేసుకోవచ్చు ఫ్రెండ్స్ ఈ అల్లం పులుసులోను. దీంట్లో వెల్లుల్లి తప్పనిసరిగా వేసుకోండి, చాలా టేస్ట్ వస్తుంది ఫ్రెండ్స్ వెల్లుల్లికి అలాగా ఫ్రై చేసుకొని వేసుకుంటే. ఇప్పుడు వీటన్నిటిని బాగా ఫ్రై చేసుకోవాలి. అన్ని పచ్చివాసన పోయేంత వరకు బాగా ఫ్రై చేసుకోవాలి ఫ్రెండ్స్. ఇలా ఫ్రై అయిన తర్వాత దీంట్లో పసుపు 2 స్పూన్స్ వేసుకుంటున్నాను. చిన్న స్పూన్తోనే వేసుకుంటున్నాను ఫ్రెండ్స్. 2 స్పూన్స్ పసుపు యాడ్ చేసుకున్నాను. తర్వాత 2 స్పూన్స్ ఆర్ 3 స్పూన్స్ కారం యాడ్ చేసుకోవాలి. మీకు టేస్ట్కి తగ్గట్టు కారం యాడ్ చేసుకోండి. ఇవి బాగా కలుపుకొని బాగా ఫ్రై చేసుకోవాలి. మాడకుండా చూసుకోవాలి ఫ్రెండ్స్, పక్క నుండి ఫ్రై చేసుకోవాలి. సాల్ట్ కూడా యాడ్ చేసేసుకుంటున్నాను. చూడండి ఫ్రెండ్స్, సాల్ట్ అనేది యాడ్ చేసుకున్న తర్వాత మనం ఇందాక చింతపండు అనేది నానబెట్టుకున్నాం కదా, చింతపండు పులుసు కూడా దీంట్లో యాడ్ చేసేసుకోవాలి. చింతపండు పులుసు అనేది యాడ్ చేసుకున్న తర్వాత బాగా కలుపుకోవాలి ఫ్రెండ్స్. ఈ కరోనా టైంలో మన బాడీకి టెంపరేచర్ అనేది చాలా ఇంపార్టెంట్ ఫ్రెండ్స్. ఇలా అల్లంతో చేసిన పులుసు అనేది తింటే మన బాడీకి టెంపరేచర్ అనేది పెరుగుతుంది. అండ్ కోల్డ్ కానీ కాఫ్ కానీ ఏదన్నా తగ్గిపోతుంది ఫ్రెండ్స్. ఇప్పుడు దీంట్లో నేను కరివేపాకు అలాగే కొత్తిమీర కూడా యాడ్ చేసుకొని బాగా కలుపుకుంటున్నాను. మూత పెట్టుకోవాలి. చూడండి ఫ్రెండ్స్, మూత తీసి చూస్తున్నాను మగ్గిందో లేదా అని. ఇలాగున్నది కదా. ఇప్పుడు నేను దీంట్లోను ఇందాక కొంచెం కొత్తిమీర, కరివేపాకు వేసాను కదా, ఇప్పుడు మిగతాది కూడా వేసేసుకొని బాగా కలుపుకోవాలి. ఇందులో బెల్లం వేసుకోవాలి ఫ్రెండ్స్. కొంచెం బెల్లమైనా వేసుకోవచ్చు, షుగర్ అయినా వేసుకోవచ్చు. నేనైతే షుగర్ వేసుకున్నాను. షుగర్ వేసుకొని బాగా కలుపుకొని ఒక 3 మినిట్స్ ఆర్ 2 మినిట్స్ బాగా హై ఫ్లేమ్లో పెట్టుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. అంతే
ఫ్రెండ్స్, అల్లం పులుసు అనేది రెడీ అయిపోయింది. ఎంతో టేస్టీగా ఉండే అల్లం పులుసు అనేది ఈ విధంగా చేసుకుంటే చాలా టేస్టీగా వస్తుంది. అండ్ కోల్డ్ కానీ కాఫ్ కానీ ఉంటే తగ్గిపోతుంది. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి ఫ్రెండ్స్. తప్పకుండా నా ఛానల్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. సబ్స్క్రైబ్ టు మై ఛానల్.